నమస్తే అండి. మనం ఎండలోనే మనం ఉండలేకపోతున్నామే. కానీ మూగజీవులకి ఎలా ఉంటున్నాయో ఏమిటో నాకు అసలు అర్థం కావట్లేదు. అందుకే నాకు చిన్న ఆలోచన వచ్చి నేను కూడా చిన్న సహాయం చేస్తున్నాను. మీరు కూడా అలా చేయండి ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, మా ఇంటి డాబా మీద రెండు వాటర్ బాటిల్ వేస్ట్ అయిన బాటిల్ కట్ చేసి కొంచెం బియ్యము, కొంచెం మంచినీళ్ళు పెట్టాను. అలాగైనా కాకులకి పశువులు తింటాయి. మనమే అందులోకి ఉండలేకపోతున్నాము. కనీసం అవి దాహం తీర్చుకోవాలని, కనీసం అవి తినాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అలాగే చిన్న సాయం మీరు కూడా అలా చేస్తారని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. సర్వే జనా సుఖినో భవంతు. ఓం శాంతి.